दुर्गापुर में बीजेपी की गुटबाजी सामने आई। मीटिंग के बाद सीनियर नेता गुस्से में आए। दुर्गापुर में बीजेपी की गुटबाजी खुलकर सामने आ गई है। जैसे ही बीजेपी नेता लॉकेट चैटर्जी की दुर्गापुर के मोचीपाड़ा में परिवर्तन संकल्प सभा खत्म हुई, पार्टी के अंदर भारी हंगामा शुरू हो गया। मीटिंग के बाद सीनियर बीजेपी नेता अमिताभ बनर्जी ने अपना गुस्सा निकाला। कहा जा रहा है कि उन्हें मीटिंग के स्टेज पर नहीं ले जाया गया। इस बात पर वे सबके सामने गुस्सा हो गए। वे कभी बीजेपी के जनरल सेक्रेटरी और डिस्ट्रिक्ट सेक्रेटरी जैसे अहम पदों पर रह चुके हैं। अभी वे बीजेपी के गुड गवर्नेंस डिपार्टमेंट के इंचार्ज है। अपना गुस्सा जाहिर करते हुए अमिताभ बनर्जी ने कहा कि दुर्गापुर में बीजेपी के नए नेता चोरों का गैंग है। उन्होंने आरोप लगाया कि दूसरी पॉलिटिकल पार्टियों के नेताओं को प्राथमिकता दी जा रही है, जबकि पुराने और वफादार बीजेपी कार्यकर्ताओं को पार्टी के प्रोग्राम में कोई अहमियत नहीं मिल रही है। उन्होंने दावा किया कि बाहर से आए नेता झंडा लहरा रहे हैं, जबकि पुराने कार्यकर्ताओं को किनारे किया जा रहा है। मीटिंग के बाद इस घटना को लेकर कार्यकर्ताओं और समर्थकों में बहुत बेचैनी और हंगामा मच गया। राजनीतिक हलकों का मानना है कि इस तरह की सार्वजनिक टिप्पणियों ने दुर्गापुर भाजपा के अंदर के झगड़े को और भी स्पष्ट कर दिया है। কি হয়েছে কি হলো ফালতু ফালতু নিশ্চয় যাদের দরকার তাদেরকে টাকা হচ্ছে না পার্টিটাকে ভালোবাসে গেলে যাদেরকে নিয়ে আসতে হবে তাদের মূল্য পাচ্ছে না। তারা পুরনো যারা কর্মী, যারা ভারতীয় জনতা পার্টিকে চিনিয়েছে মানুষের মুখে, তাদের জায়গা দিচ্ছে না। নতুনরা ঢুকছে এবং আমাদের যত কি বলবো দুর্ভাগ্যজনক, যাদের কোনো ক্যাপাসিটি নেই তাদেরকে দায়িত্ব দেওয়া হচ্ছে। সেভাবে ভাবছে দুর্গাপুরের পূর্ব পশ্চিম জিতে যাবে। কর্মী ক্ষোভ কেন? ন্যাচারালি সেটাই জানালাম। যারা আজকে কি স্টেজে আপনাকে ডাকেনি? জানালাম ওই স্টেজে ডাকেনি। এনিওয়ে সেটা একটা রিজন, নট অনলি দ্যাট, অন্যান্য কারণেও তারা মনে করছে নিজেরাই সব ম্যানেজ করে নেবে, কিন্তু সেটা হবে না। যারা দুর্গাপুরের মতো শহরে আশেপাশের জায়গায় তাদের অবদান নেই। আজকে কি হচ্ছে? তো বিজেপির ব্যাপার, বিজেপির তো মাটির সঙ্গে যোগাযোগ নেই, ওদের গায়ে মাটির সোঁদা গন্ধ লেগে নেই। ওরা উড়ে এসে জুড়ে বসা, ওরা ইম্পোর্টেড মাল। তো আর লকেট চট্টোপাধ্যায় লকেট হয়ে ঝুলতে অভ্যস্ত। উনি মানুষের কথা কি বলবেন, উনি তো ফিল্ম স্টার। হ্যাঁ, তো ওনাকে দেখার জন্য, ওনাকে ছোঁয়ার জন্য, ওনার ঘাড়ে চাপার জন্য তো লোক আসবেই। তো সুতরাং বিজেপির কাছে ভদ্রতা, ডিসিপ্লিন, সভ্যতা গোটা বাংলার মানুষকে যারা উত্তপ্ত করে রেখেছে, যারা সন্ত্রস্ত করে রেখেছে, সেই দলটার নাম হলো বিজেপি। লকেট চট্টোপাধ্যায় এসে কি ঘায়ে কি মলম বোলাবেন? হ্যাঁ, আজকে জেমুয়াতে 1700 লোককে এসআইআরে ডাকা হয়েছে। আজ আরতিতে 800-এর বেশি লোককে এসআইআরে ডাকা হয়েছে। আজকে বিভিন্ন গ্রামে মুসলিম সমাজকে টার্গেট করে এবং সাধারণ মানুষকে টার্গেট করে যেভাবে এসআইআরের নামে উত্তপ্ত করা হচ্ছে, 2026-এর ভোটে লকেটরা শুধু লকেট হয়ে ঝুলবে, আর নইলে রকেট হয়ে উপরে উড়ে যাবে, কেউ খোঁজ পাবে না।